ดชื่น ยาวจักบาดกะดู ถึงหัวสิโปกกะโปก มีราคา โปกแบบดารา โปกแบบซุปตาอินเตอร์ โอ๊ย อีแมว มึงคือเดาคักเดาแน่แท้ มึงบ่ย่านปวดเอวปวดคอติ กูมีโตซอย โตซอยหยัง เหล้าขาวนี่บ่ บ่แม่นจ้า นี่อีแหละ ฉันใส่นี่ ยาน้ำสมุนไพร ผสมโคคลานตาทิพย์เกสร โอ๊ย ฉันใส่แล้วดีคักอีหลี ฉันสินั่ง สิยอก สิทังส่ำใด สิเดาแฮงส่ำใด ฉันก็บ่เจ็บบ่ปวด เพราะมีนี่โตซอยฉัน มานี่ ฉันสิเต้นให้เบิ่ง อ๋อ และอีกอย่างหนึ่ง ผิวพรรณที่ดีๆจั่งซี้ ก็เพราะว่าโตนี่จ้า เฮ็ดให้ฉันสวย ดูสิคะ ฉันแนะนำให้เธอเอาไปใส่ เอาไปใส่เลยจ้า สนับสนุนโดย ยาน้ำสมุนไพรผสมโคคลานตาทิพย์เกสร ข้าวใส่เนาะ สาวชุด ออกไปใส่บอก เขาจะไปหน้าอยู่จังหน่อย ไม่อะ มันครีมอีหยังล่ะนี่ เพอร์ซี่สกิน กลูตาไดมอนด์เซต ผิวสวยหน้าใสครบจบในเซตเดียว แม่น ครีมนี่ดาราใส่หลายอีหยังนี่ เขาใส่อยู่ทั่วบ้านทั่วเมืองบ่รู้จักหวา แต่ว่าซุมื้อนี้หน้าขาวองค์โลกเนาะ ว่าแต่ปกติใส่ครีมหยังอยู่ล่ะ บ่ใส่ เพราะว่าสวยแบบธรรมชาติอยู่แล้ว เพราะมีเคล็ดลับพิเศษ เคล็ดลับ แม่น มีเคล็ดลับบ่บอกหมู่ ใส่หยังอะ อุ๊ย บอกแหน่ ใส่หยังอะ บอกก็ได้ นี่ ข้าวสารเสกจากหลวงพ่อดำจากลุ่มแม่น้ำโขง แค่กำเดียวก็หน้าใส อีหลีติ แม่น นี่ไหนลองเบิ่งดู สิลองให้เบิ่ง ใสบ่ ลองเบิ่งบ่ หน้าใสภายในพริบตา ใส่หลาย ขาวหลายใส่อีก อุ้ย หน้าขาวปะคะ ขาวอยู่หวา ขาวใสพร้อม เอาอีก เอาหลาย ๆ ส่ำเก่าเลยนี่ โอ้โห ครับ ครับ อ่ะ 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 หน้าแดงดูมีเลือดฝาด โอ๊ย จะบ้าเหรอ ถ้ามันสิยุ่งยากขนาดนี้นะ นี่เลย เอาไปใส่ซะ เพอร์ซี่สกิน กลูต้าไดมอนด์เซต ผิวสวยหน้าใส ครบจบในเซตเดียว เอาไปใส่เลยอะ บอกมันยังว่าบ่ใส่ครีม เอาน่า ลองใส่จักหน่อยก็ดีครีมนั่นน่ะ เบิ่งหน้าตาเดี๋ยวนี้ปานคนโดนของอะลูก สวยนะ จ้า บ่ บ่เอาแล้ว ใส่อีกจักกำ เข้าร้านไหน เพอร์ซี่สกิน กลูต้าไดมอนด์เซต ผิวสวย หน้าใสครบ จบในเซตเดียว กันโดนๆ เด้อ โอ้ย มันอยู่แล้วเพื่อน ตัวมองอวยพรเฮาดอก ขอบใจหลาย เอ้ย เครียดไปได้นะ เอ้า บ่แม่นอ้ายโดง อ้ายอีแมวตัวนี้ เฮ้ย เป็นสายเหลือเขาบ่ คู่จิ้นคู่ใหม่แห่งบ้านโคกกระดอเลยเด้นี่ ถ่ายรูป คิดไปเลย น่ารัก โอ้ย มีแต่ใบหล่น เพื่อปีนเอาดอกสั่น ไป ปีนได้อยู่ดอกหนา คือจังลิงอยู่ เอา มึงอย่าตอดกูเด้อ อีแมงบ่งขน อุ๊ย ตาย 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 ไปเกือกแก้วคนเด้อ เออ ไปค้นแก้วมาแซ่บๆ เด้อเธอ โอ๊ย แซ่บบักหก มันไม่น้ำติเธอ นะ บักหกมื้อนี้ เปรี้ยวปากมีความเสิร์ฟ อีบิวตี้ มาหยังอีกอีนี่ ไม่อยากมาค้างกูอีกว่าติ เออ อีแมว อ้ายเป็นเกย์ติ ผู้ใดบอกมึง ตบปากเท่านั้นนี่ กูนี่เห็นมากับตา ก็กูได้เห็นลาวยืนกอดกับผู้ชายอยู่กลางทุ่งพุ้น กูอัดคลิปเอาไว้พร้อม ใส่เบิ่งก็ดู ฟินบ่ โอ้ย บ่ได้ กูบ่ยอมให้อ้ายกูเป็นเกย์แน่นอน จั่งใดก็บ่ได้ อีแมว นี่มันสมัยใดแล้ว ผู้ชายกับผู้ชายมักกันน่ะ น่ารักกระดอก แม่นๆ นี่ เพิ่งแต่อัพคลิปลงเฟซไป คนไลค์บักหลายเลยเถอะ ลบเดี๋ยวนี้ บ่ลบ กูบอกให้ลบ บ่ มึงสิลบหรือบ่ลบ บ่ บ่ลบกูตบ กูบ่ลบ แม่นบ่ต้องลบ บ่ลบแม่นบ่ มึงถืกตบแท้ มึง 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 ลบเดี๋ยวนี้ เอาโทรศัพท์มา โอ๊ย อีควายเอ้ย อีบอก แม่งกูเลย แม่งบอกคน เอ้ย เฮ้ย อีควายเอ้ย ไอ้มอน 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 หมากัดบ่นี่ คือเห่าตายมันแท้ ไอ้มอน ไอ้มอน เป็นหยังล่ะ ฟ้องตายเวกๆ นะ มึงมาหยัง โอ๊ย ข้อยมีเรื่องมาปรึกษา โอ้ย คนๆ บ่แม่นลิง เข้าเชื่อนั่นล่ะ หมาก็ได้ เจ้าฮู้เรื่องมาตลอดเลยแม่นบ่ เรื่องอิหยัง เรื่องบักโดงมันเป็นกะเทย โอ้ย บ่แม่น มันมักผู้ชาย โอ้ย เขาสิมักผู้ชายพวกอิหยังเรื่องของเขาเถาะ มึงสิไปยากหยังนำเขา ถ้าเกิดไทบ้านฮู้ มันไปลักมีหยังกัน ฟ้าสิบ่ผ่าแล้งซั้นติ โอ้ย มันละปวดหัว เจ้านี่ก็บ่มีความคิดเนาะ เอ้า เป็นหมู่กันก็สิเตือนกัน เดี๋ยวๆๆ มึงเว้าอยู่นี่ความผิดกูติ แม่น โอ๊ย บ่แม่น ข้อยหมายความว่า ข้อยมานั่งเว้าให้ฟังซื่อๆ ข้อยบ่ได้โทษเจ้า อ้ายมึงอะมันก็ใหญ่แล้ว เขาสิมักอิหยังก็ปล่อยเขาไป เขาสิมักประตูหน้าประตูหลังให้มันเลือกเอาตั๊วเนาะ ตั้งแต่มึงเป็นกะเทย บ่มีไผยากกับมึงเลย หัวก็หยองๆ โปกๆ โอ้ย กะเทยควายชัด ๆ โอ๊ย มันหาหยังข้อยเถาะ เจ้าอะ ต้องซอยข้อย ไปบอกกับบักโดง ไปถามมันเลย ว่ามันมักผู้ชายอีหลีบ่ ใส่บ่ มึงก็ไปถามเอง เธอข่อยไปถาม มันก็บ่บอกข่อยคือเก่า เจ้าเป็นหมู่มัน เจ้าต้องซ่อยข่อย ไปถามมันเลย โอ้ย หมาเห่า มึงไม่ได้เศร้าอยู่ เห็นหน้ามึงคือตุ๊กแกผีเลย ไปกลับบ้านได้แล้ว เสียเวลากูอีหลีวะ ห่า เป็นหยัง แต่งหน้าต่อบ่ บ่ล่ะ รองพื้นใส่เบอร์ใดล่ะ คือหน้าลอยแท้หญิง ไปเลยมึง ไปเลย กวนตีนกันละ อีหัวหยอง แต่งหน้าต่อบ่ รองพื้นเบอร์ใดคะ หน้ากันแล้วขาว กลัวมันกระเทยแล่นข้ามภูเขาไฟมา ฟินแฮง เลือดสาววัยนี่ขึ้นหน้าเลยค่ะ อ้าว เพื่อนสาว เธอบ่ได้มักผู้ชายบ่ บ่ ฉันน่ะสาววายเด้ค่ะคุณเพื่อน สาววายเด้นี่ แต่เธอล่ะคะสาวหยัง ฉันก็สาววายคือกัน วาย หนึ่ง สอง สาม วาย มื้อเช้ามึงเฮ็ดหยังมา อีแนวบอกว่ามึงไปหากอดลูกผู้ชายมาติ เป็นบ้าบ่ กอดผู้ชายจั่งใดอยู่เนี่ย จักแล้วเนาะ อีจั่งใด มึงเว้าสู่กูฟังว่า จั่งใดอีหยังอยู่เนี่ย อีจั่งใดจั่งใด เว้าบอกดู จั่งใดอีหยัง เอ้า มึงสายเหลืองติ อีหยังสายเหลือง โอ้โห บางทีบ่รู้จักสายเหลือง ว่าแต่มื้อนี้มึงแปลกๆนะ มึงเป็นหยังอะ กูเป็นคน อ้าว อ้าว กวนตีน อุตส่าห์ถามดีๆนะนี่ มึงมากวนตีนกูอะ ขอโทษครับ มึงเฮ็ดหยังมามื้อเช้า ซิว ไอ้โดง อ้ายมีแนวมาให้ อีหยังอะ แทนแทน งามบ่ล่ะ งาม ดอกอีหยังเนี่ย ดอกบานขี้ อ้ายเห็นมันงามดีเลยเก็บมาฝาก เอามาแต่หลังส้วมพุ้นเด้ มันก็งามอยู่ดอก คันมันบ่แม่นซื่อนี่ เอา ก็ดอกบานขี้ สิเอิ้นว่าดอกลีลาวดีก็บ่ได้เด้ ไอ้โดง ว่าไง มื้อนี้ป้าซิวมีหยังสิบอกอ้ายคือกัน ว่ามา คือว่า ปวดขี้บ่ บ่แม่น หรือปวดตด ก็บ่แม่นอีก หรือว่าเยียะ ไอ้โดง เป็นหยังซั่นน่ะ ก็ว่ามาเถอะแม่ คือว่า ป้าซิวมีผู้บ่าวใหม่แล้ว เฮ้ย หมู่กันเขาบ่อยากแก่จังซี่ดอกเว้ย เรื่องกู กูรอแล้ว พอกูรวยเว้ย บักป๊อปปี้ บักผู้ขี้เอ้ย พ่อเถอะ มันดีกว่าอ้ายหม่องใดฮะ มันหล่อกว่าอ้ายหม่องใด เขาก็ดีกว่าอ้ายทุกอย่างนั่นล่ะ เขาทั้งหล่อกว่า ทั้งรวยกว่า มีเงินพาไปตลาดนัดคลองถม มีมอไซค์ขับพร้อมพุ้นน่ะ เฮาเลิกกันซะเนาะ คือเว้าง่ายแท้ป้าซิว ใส่ว่าสิบ่ถิ่มกัน ใส่ว่าสิฮักแพงกัน ใส่ว่าสิมีกันตลอดไป โอ๊ย ฮู้แล้วล่ะว่ามักก้อง ห้วยไร่นั่นน่ะ มักหลายซั่นบ่ ไปร้องเพลงอยู่ผู้เดียวพุ้น ต่อไปนี้ไอ้โด่งก็ดูแลเจ้าของดีๆ เด้อ สิไปกันเด้อ โอ้ย อย่าหยิก เจ็บเบิดหรอ อ้ายก็ฮู้ว่าเจ้าหลายผัว เสียตัวมาตั้งหลายเทื่อ แต่อ้ายก็ยังต้องเชื่อหัวใจของเจ้า สิบ่ถามเรื่องราวผ่านมา ให้เจ้าเสียน้ำตาอีกคราว แต่อ้ายสิเอาหัวใจอ้ายซับน้ำตา ฮู้อยู่ว่าเจ้ามีเหตุผล ที่ต้องทนเป็นคนหลายผัว อ้ายบ่เคยคิดว่าน้องสู้ เฮาก็ขอโทษหมอ เรื่องความฮักมันห้ามกันบ่ได้ โตก็เบิ่งสารรูปโต สารรูปเฮาแหน่ เฮามันก็รูปหล่อ พ่อก็รวย แต่งตัวจั่งซี้ติ โอ้ มีหน้าล่ะเขาถิ่มเนาะ ปาดติโธ บักบ๊อบบี้ขี้ก๋องใหญ่ คือเฮ็ดกับหมู่กับพวกจั่งซี้วะ เฮ็ดจั่งซี้มันขี้ใจกันคักแน่เด้นี่ นี่นะ เขามันรวย มันบอกว่ามันรูปหล่อกว่ากู หล่อรวยซ่างแม่งแล้วเนาะ นิสัยบ่ดีวะ กูบ่ดีหม่องใดวะเพื่อน อย่าไปคิดหลาย พวกเฮาอะ มันหล่อเลือกได้อยู่แล้ว อีกอย่างนะ หน้าตาจั่งมึงเนี่ย หาผู้สาวใหม่ยามใดก็ได้ เชื่อกู เอ้า กูบ่ได้คิดเด้ แล้วมึงอะคิดหยังกับกูวะเนี่ย กูบ่ได้คิด กูคิดนิดเดียว เซ็งวะ ผู้หญิงอะนะ มันก็คือเหล้าขาวอะล่ะ จั่งใดแหละ แรง แต่ราคาถูก โอ้ บ่ถืกใจกูอีกแล้วเพื่อน เฮ้ย กูหอมแก้มจักบาดได้นะ เฮ้ย หยุด หยุด อย่า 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 มึงบ่คิดแต่กูคิด น่ารักคัก เหมาะสมกันคักคู่นี้ ก้อง ก้อง มือถือ โทรศัพท์อยู่ไหน มาถ่ายรูปเร็วๆ ฟ้าวทำแม่ น่ารักเนาะ ฉันสิเอาไปลงเฟซบุ๊ก บัดทีนี้เด้อ คลิปนี้เฮาก็สิดังแน่นอนเลย แล้วนี่ก็สิมีคนติดตามเฮา ต่อเฮารีวิวสินค้า เฮาก็สิกลายเป็นเน็ตไอดอล ดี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  ถ่ายมาเยอะๆ เลยนี่ บ่ไหวแล้ว ฝากถ่ายแน่ ไปแก้ขัดก่อนคราวหนึ่ง โอ้ย อ่ะ ปลาซิว เอาแมว เป็นจั่งใด สบายดีบ่หญิง สำบายดี แล้วเธอล่ะ ฉันก็สำบายดี ไคแน่อยู่ดอก เออ พ้อหน้าไอ้โด่งจักเทื่อบ่ล่ะ ฉันบ่ได้ติดต่อลาวจักเทื่อนะเธอ ฉันน่ะ อยากให้เธอกลับไปคบกับไอ้โด่งอีกแหม ฉันน่ะบ่อยากให้ลาวเป็นเกย์ นั่นล่ะ ฉันบ่อยากให้ลาวเป็นเกย์ ฉันบ่อยากให้ลาวมักผู้ชาย มื้อวานน่ะ ฉันเห็นลาวจูบกันกับผู้ชายอยู่กลางท่งพุ้น เด้อปลาซิว ซ่อยฉันแหน่ เด้อปลาซิวเด้อ ซ่อยฉันแหน่ ฉันคือสิซ่อยเธอบ่ได้ดอกแมว ฉันไปก่อนเด้อ ซ่อยฉันอีกบ่ได้ อีบ่สวย แก หลายๆ เด้อจ้า เออ ไปแล้วล่ะ โอ้ แฟนคลับส่งมาให้เด้นี่ ส่งมาแต่ไสนี่ พี่เทพ ต้องได้เป็นเน็ตไอดอลแน่ๆ เลย อิหยังนี่ ถุงยางอนามัยกินแจ่วบ่ โอ้ ยาเพิ่มขนาดกินลาเวนเดอร์ นี่มันมีแต่ของผู้ชายเด้นี่ โอ้ย ส่งหยังมาก็บ่เบิ่งเนาะหมู่นี่ เป็นผู้หญิงบ่แม่นผู้ชาย โอ้ย เออ คือดอกแล้ว น้ำมันไหลออกตา สิห้ามก็คงบ่ได้ ยืดอกรับความเสียใจ เพราะอ้ายมันบ่มีกิน เจ้าหมดหัวใจ ทำได้แค่มอง ผิดด้วยหรือ ที่ฉันเกิดมาเป็นชาย แต่มีหัวใจปรารถนาไม้ป่าเดียวกัน โอ้ย เศร้าเถาะ เพลงเขาขายบ่ออกอะ ไปใสมาอีแหล่ ไผซื่อแหล่ เขาเปลี่ยนชื่อแล้วเด้ล่ะ ชื่อหยังเนาะค่ะ น้องนวลนิล เอ้ย หัวหยัง โอ้ย หัวขวัญน้องนวลนิล ว่าแต่อ้ายเถาะ ร้องเพลงเศร้าแบบนี้ คึดฮอดผู้บ่าวติค่ะ ว่าไปเนาะ เป็นบ้าบ่ บ่ต้องเขินดอกเพื่อนสาว มีหยังก็เว้าสู่ฟังได้ บ่บอกไผแน่นอน แน่ แน่ ใช่ไหมคะเพื่อนๆ ชาวโซเชียลแคมป์ มึงเป็นบ้าบ่ ฮู้ สิไปไสไปตายไสก็ไปไป โอ้ยอ้าย ข่อยมีเรื่องมาให้เจ้าซ่อยแหม ซ่อยข่อยแหน่ บ่มีอารมณ์เว้ย โอ้ย บ่ต้องใส่อารมณ์ดอก ฉันถ่ายรูปซื่อๆ หรือว่าถ้าอยากมีอารมณ์ น้องนวลนิลคนนี้ก็จัดให้ได้เด้อค่ะ เบิ่งท่าทางแล้ว คือสิบ่คือดอก ไปไป อย่ามาตะลึงอยู่นี่ ไปตายไสก็ไปไป สิถ่ายแล้วเด้อ เอ้า ผู้ใดถ่ายวะ เอากล้องมานี่ เอา มึงใกล้ๆ กับตาฮักนี่แหละเนาะ มีคนเคยบอกว่า ตื่นเช้ามาน่ะ หัดแกะขี้ตาแหน่ อุ๊ย อิหยัง มึงได้มาแต่ไสนี่ น้ำยาล้างหำ น้ำยาเพิ่มขนาดหำ โอ้ย แต่ว่าใส่ก็ใหญ่อยู่ ส่อกูใส่นี่ติ แต่ผาดคอไว้ อุ๊ย อ้าย ก็เว้าโพดเนาะ ส่ำถ่ายรูปซื่อๆ บ่ใส่ก็บ่ใส่ บ่ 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 แป๊บเดียว บ่ เดี๋ยวก็เสร็จ ขึ้นไป ขึ้นไป โอ้ย โยม อยู่บ้านบ่วะ ได้เอิ้นวะ โดม มื้อนี้ว่างบ่ เอ้า ม่อน ว่าง ไปปลูกถั่วดำหลังบ้านซอยกันแหน่ ปลูกถั่วดำ หลังบ้าน ได้ ได้ บ่มีปัญหาว่ะ โอเค โอเค บัดเขาชวนไปปลูกถั่วดำนี่ไปเลยเว้ยแท้ๆ เนาะ เป็นบ้าหยังอีก ไป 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 ไปหากับอีแมวเลย ซุมไร้สาระคือกันนะ ไป ม่อน ไป สนใจน้ำยาล้างหำไหมคะ บ่ หรือจะเป็นถุงยางอนามัยและแจ่วบองก็ได้นะคะ บ่เอา บ่เอา บ่ซอยเลย มึงใกล้ๆ กับทหารอยู่แล้วเนาะ มีคนเคยบอกว่า แม่ ว่าหยังนี่ ก็บ่บอกกูเนาะว่าสิมาหากู กูหามาแต่วัด แม่นหยัง โอ๊ย แม่นหยัง มานั่งสิงิกแงกแงงอยู่นี่ กล่องหยังล่ะนั่น แฟนคลับกูส่งมาให้ ครีมน่ะ อืดลืดอาดลาดหยัง มึงมีแฟนคลับอยู่ติ มีตั๊วเนาะ ใส่เอาให้กูเบิ่งกันดู แฟนคลับ อุ๊ย เดี๋ยวๆ ยาหำขาว อุ๊ย มันมีหำอยู่ติ เป็นตาใส่ดีเนาะ เบิ่งแน่ อุ๊ย ใหญ่คัก แล้วมึงอยากได้ครีมแบบนี้บ่ เฮ็ดจั่งใดล่ะ กูอยากมีแฟนคลับคือมึงแหม มึงต้องซอยกูก่อน กูจะสิแบ่งครีมให้มึงนำ ซอยอีหยัง บอกมาเลย เร็วๆ บอกมา ให้กูซอยหยัง พ่อสวัสดีค่ะ ว้าย พ่อหามึงหยัง ว้าย เร็วๆ กูพร้อมแล้วนี่ แต่กูเฮ็ดหยังแน่ อ่ะ นี่ เป็นยาเพิ่มขนาด กลิ่นลาเวนเดอร์ กลิ่นลาเวนเดอร์ เออ ทาหรือว่ากิน กิน มันคือสิไม่กิน โอ้ย เอาเถอะนะ เร็วๆ ฟ้าวๆ ห้า สี่ สาม สอง นี่ครับพี่น้อง มื้อนี้ กูซื้อมาหยังดีวะ แม่น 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 มื้อนี้แม่นะครับ กะสิมารีวิวสินค้าให้พี่น้องเบิ่งนะครับ อันนี้ครับ ยาเพิ่มขนาดหำ ฉายามันอีกอย่างหนึ่งคือว่า แมงงอด คาบตะขาบ ขาบ ขาบ แมงงอด เอาบ่ แม่นไปไสมาเถอะเย็นเถอะ ไปวัดนั่นตัวบ่มึงตาม กับข้าวกับน้ำคือบ่หาเฮ็ดไว้นะ มีปัญญาล่ะหากินเอง ปัดโธ่ คือบอกแนวนี้วะ อิหยังวะ เอาเงินมา บ่มี สิไปซื้อเครื่องสำอาง บ่มีวะ แม่นมีเฮาก็บ่ให้ เป็นหยังคือเว้าแบบนี้ ปานนั้นว่าฮักปา สิให้ปาทุกสิ่งทุกอย่าง ตัวฟังเขาเด้อ ของเก่าเว้ย มันใส่โดนๆ ก็เบื่อ เป็นหยังคือเว้าแบบนี้ฮะ เป็นหยังคือเว้าแบบนี้ เวลาไหนคือว่ายามฮัก คือบ่คิดให้ยามฮักกันแน่ฮะ ฮะ เว้าเอานะ มันเบื่อกันแล้วเว้ย ายคนแรกของน้องหล่า แต่อ้ายสัญญา สิเฮ็ดหน้าที่ให้ดีกว่าเขา ผัวคนสุดท้าย ไม่มีเงื่อนไขต่อรองกับความฮักเฮา แค่อ้ายมีเจ้า แค่เจ้ามีอ้าย ผัวคนสุดท้ายคืออ้ายได้บ่ อ้ายก็ฮู้ว่าเจ้าหลายผัว เสียตัวมาตั้งหลายเทื่อ แต่อ้ายก็ยังบ่เบื่อ แฮ่งฮักเจ้าหลาย เดี๋ยวก็มาเว้าครับ เว้าครับ ว้าย กูเลยเคี้ยงปาก อยากได้บ่ครีมน่ะ เออ เร็วๆ เถาะ เดี๋ยวบักโดมกลับมา สิหาว่ากูอยากเป็นผู้ชายอีก เอานี่ ถุงยาง กินแจ่วบอง อีหลีนี่ เออ เออ กินคือบักพริกแปดนี่ล่ะ มาเร็วๆ ขอเฝ้า เอาเร็วๆ เร็วๆ ห้า สี่ สาม สอง ถุงยาง กินแจ่วบอง อู้ย หอมคักอีหลี หอมคือปลาแดกโหน่งนี่ เห็นบ่ กินปลาแดกโหน่งไปไหน นี่แหละครับ ใส่เลย เฮ้ย เฮ้ย มาน่ะ เฮ้ย บักโดมมาแล้ว ไปกันได้แหละ ไปใส่ โอ้ย มึงยังถ่ายกูบ่เสร็จเลย โอ้ย ถ่ายไปแล้วเลย โอ้ย มาตกหยังยามนี่วะ ไป ชิว เอ้า ยัง ไม่ได้กลับอยู่บ่ ถามว่าตอบ ถามว่าตอบ ไผซื่อดำ บอกว่าซื่อนวลนิล อุ๊ย เป็นอีหยัง เกลียดผู้ใด คือหน้าบูดหน้าบึ้งแท้ โอ้ สะบัดบ๊อบอีก เอาโต๊ะมาหาโตแล้วเนี่ย นะ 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 แล้วไปกินขนมปะ มา ไปก็ได้ โอ๊ย ฝนจะตกข้าวมากินขนม โอ้ย ชมเลยเพราะ เจ้าคือบ่ขยับไปนั่งตรงนั้นเนาะ เฮ้ย มึงก็เข้าไปให้แม่ มากกว่ากูนะ ก่อนตัว ฝนก็ตก ไหนละขนมน่ะ เอาขนมมา โอ้ ดำ อิหยัง อยู่ ม.ใดแล้ว ก็ ม.เดียวกับอีแมวนั่นล่ะ ม.1 หึ อยู่ ม.1 คือบ่ฮู้จักทาครีม ทาแป้ง แต่งตัวคือผู้สาวนำบ้านนำเมืองเขาแน่ เบิ่งเด้ หมู่เดียวกันเขาเป็นสาวมันแพงเหรอวะ แล้วข้อยบ่สวยหม่องใด เอ้า ข้อยบ่สาวหม่องใด เช็คดูนี่ เช็ค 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 เช็คดูนี่ ออกจะงามนี่ สวย ขาวพร้อม สวยนี่ เช็ค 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 โอ้ย ด้วยนะคะ เศร้า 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 น้ำก็จะแม่นมึงอาบซ้ำบ่บุ บ่อย่างนั้น โอ๊ย ไม่นี่ก็แทงดากอีกแล้ว แต่ว่าช่วงนี้ ไอ้คือบ่เห็นพากันไปโรงเรียนอะ ก็ช่วงนี้ปิดเทอมอะคุณพี่ ช่วงนี้มันกระแดะไทยเลย กูเลยขี้เดียดวะ เออ ดำ อิหยัง มีผู้บ่าวแล้วบ่ ถามแบบนี้สิจีบแม่นบ่ สิจีบเดี๋ยวนี้ โอ้ย ว่าซะเป็นสาวกว่านี้ก่อนเถาะ อันจังอิหยัง อืดอืดอาดลาดอยู่ ไปขี้เดียดให้ ก็แม่นละตัว พระเจ้าน่ะมักผู้ชายเนาะ ดำ คิดว่าอ้ายมักผู้ชายอีหลีบ่ อีหลีบ่ อีหลีบ่ เดี๋ยวมาเด้อ โอ๊ย จะเขินทำไมวะเนี่ย ไสนี่ โอ้ย เอากิน กิน เอา ปลาซิว ปากเธอคือแตกเป็นเผิบจั่งซั้น มีหยังหลายดอกเธอ อ้ายโด่งอยู่บ่เธอ ไปไสบุนี่ ไปหาแล่นใหม่ทางไหนบุ เออ เดี๋ยวเธอมาหยังล่ะ แมว หยังล่ะ ฉันอยากกลับไปคบกับอ้ายโด่งคือเก่าแหมเธอ โอ้โหย เลิศเพื่อนสาว มานี่เพื่อน ดีมากๆเลย กุลสตรีอย่างเธอนี่นะ เหมาะสมกับอ้ายโด่งแล้ว เออ เดี๋ยวจักหน่อยแล้วก็มาดอก ไปๆ เข้าไปทางในก่อน ฝนกะตก จ้า นางระวังไหม เห็นเดี๋ยวเราให้ฟังอยู่แล้วเนาะ อะไรนะ เราไม่ จักหน่อยกลับมาละล่ะ ม่วนดี มื้ออื่นไปเรียกขนมอีกเด้อ เขาสิมาง่ายบ่ล่ะเธอ เว้ยๆ เดี๋ยวมาแล้ว อีแหล่ พากันมาแต่ไสอ่ะ ไปกินขนมมา อ้ายโด่งไปเลี้ยงขนม น้องเจ้าของบ่เลี้ยงเนาะ บักห่ามึงเอ้ย มึงมานี่อีแหล่ ไปนี่เลย ไปเพิ่น อ้ายโด่ง ปาขอโทษ ที่ปาบอกเลิกอ้าย เฮากลับมาคบกันคือเก่าได้บ่อ้าย อ้ายโด่ง ปาฮู้ว่าปาผิด ที่ปาบอกเลิกอ้าย อ้ายยังฮักปาอยู่แม่นบ่ อ้ายยังบ่ทันลืมปาแม่นบ่ ปา เคยฮักจั่งใดก็ฮักคือเก่าล่ะ อ้ายก็ฮู้ว่าเจ้าหลายผัว เสียตัวมาตั้งหลายเทื่อ แต่อ้ายก็ยังต้องเชื่อหัวใจของเจ้า สิบ่ถามเรื่องราวผ่านมา ให้เจ้าเสียน้ำตาอีกคราว แต่อ้ายสิเอาหัวใจอ้ายซับน้ำตา อ้ายพาเสียคืนไปเมืองเรื่องเก่า อ้ายคงบ่กลับไป เพราะว่ามันจบไปแล้ว แต่ประจำไม่ได้คิดก่อน เป็นหยังฮะ อ้ายมีคนใหม่แล้วแม่นบ่ อ้ายคือสิมีใหม่แล้วแท้ เฮาก็เพิ่งเลิกกัน อีแหล่แม่นบ่ หน้าก็ขี้ไล่ๆ หัวก็หยองๆ น้ำก็บ่อาบ สิมักมันได้จั่งใดฮะ พอเถอะปา มันเป็นไผฮะ อีกแล้ว แบบนี้อีกแล้ว ไปทางใดก็พ้อแต่แบบนี้ เหลือไว้จักคนเอาไว้ติฮะ เหลือใจเด้อวะ โอ้ย เหลือใจ เหลือใจ เอ้า มาเที่ยว นั่น มึงเห็นบ่นั่น ผัวเขามาแล้ว มึงเล่นบ้าหยังของมึงนี่ เฮ้ย แต่ว่าก็ดีว่ะ ถ้าเกิดบ่ได้มึงเด้อ กูก็บ่รู้ว่ากูสิบอกปาว่าจั่งใดกันนะ มึงผู้สาวมึงเนี่ย อุ้ย หมอหมอ รับบ่ได้อีหลีว่ะ นี่ยังจะไปปากเป็นข้างแน่ โอ๊ย อีห่ามึง อันนั้นน่ะไอ้บอน หมู่อ้ายกูเองตั๊ว แม่นบ่ มึงไม่คิดหยังกับกูบ่ มึงคิดว่ากูคิดบ่ล่ะ เออ เออ มึงบ่ได้ให้รางวัลกูเลย รางวัลอิหยัง ไปแดกเหล้า นี่ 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 มึงปวดแข้ว แข้วบ้านี่ หอมแก้ม หอมแก้มจ้ะ หอมแก้ม จัดเลย ไม่มีปัญหาเพื่อน เฮ้ย ฮะ มึงกินกันเองติ โอ๊ย แหม แหม คักแท้เนาะ เนี่ย คิดไปไกลแล้วเนี่ย นี่บักม่อนหมู่อ้าย นั่น เป๊ะปากอีก อ๋อ นี่บ่ผู้สาวมึงที่เคยเว้าให้กูฟัง โอ้โห คือเป็นตาฮักแท้ล่ะ หมู่กันอีหลีครับ ได้กันแต่ยามเมานั่นล่ะ นั่น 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 โอ๊ย คิดไปไกลแล้ว เรื่องคลิปคือกัน อันนั้นมันก็หมู่อ้าย แต่ว่าเป็นผู้บ่าวเขา นี่บ่โตปล่อยคลิป นี่แหละ โตแสบเลย อีแมวเป็นบ้าไปนำมัน นอนตายอยู่หน้าบ้าน อ่ะ ไปใส่กูกลับบ้านกัน บ่อยากอยู่เป็นกอขอข้อ โชคดี โชคดี กลับไปหาอาจารย์มึงเนี่ย อ้าย ผู้งามคัก ผู้งามแน่ เอ้ย เดี๋ยวสีมันสิติด ไปแล้ว ไปแล้ว แหละ อิหยัง อ้ายถามอิหยังได้บ่ รู้สึกจั่งใดกับอ้าย รู้สึกหยัง บ่ได้รู้สึกอะไรเลย บ่ได้รู้สึกหยังเลย แล้วคือถามจั่งซั้นล่ะ ถ้าว่าบ่รู้สึกนะ ลองหันมาเบิ่งตากับอ้ายดูล่ะ ส่ำนี้ก็รู้แล้วว่ารู้สึกจั่งใดกับอ้ายนะ แหละ เฮาลองคบกันเบิ่งบ่ บ้าบ่อ้าย ข้อยเพิ่งแต่ ม.1 เองเด้ อีกอย่าง อ้ายก็เพิ่งแต่อกหักมา แล้วสิมามักข้อยได้จั่งใดล่ะ เฮาเป็นพี่น้องกันละดีแล้ว ถ้าว่าจั่งซั้น อ้ายก็ขอโทษเด้อ หากพรวิเศษมีจริง เธอคงมีหลายสิ่งที่อยากขอ แต่จะมีบ้างไหมสักข้อที่เป็นฉัน แต่คงเป็นไปไม่ได้ ที่ใจเธอจะมีกัน เพราะความรู้สึกนั้นฉันอาจจะคิดไปเอง อย่ากลัวที่จะรักกัน เพราะรักไม่เคยทำร้ายใคร อย่ากลัวที่ต้องเสียใจ อย่างน้อยเราก็ได้รู้ในสิ่งที่ใจเราต้องการ ที่จริงเลิกกับปาก็ดีอยู่แล้ว เพราะว่ากูบ่ได้ฮักปาตั้งแต่แรกเลย กูมีคนที่กูฮักอยู่แล้วอะ ใครวะ ฤทธิ์เยอะนะมึง ตลอดมา แต่พรุ่งนี้ฉันมีสิ่งเดียวอยากจะขอ อย่ากลัวที่จะรักกัน เพราะรักไม่เคยทำร้ายใคร อย่ากลัวที่ต้องเสียใจ อย่างน้อยเราก็ได้รู้ในสิ่งที่ ที่ใจเราต้องการ มา เฝ้าภาวนาให้เจอเธออยู่ คนหมดความหวัง แต่ที่ยังเหลือคือลมหายใจ คนไลก์บักหลายเลยว่ะ อยากให้พี่แหล่กับพี่โด่งเป็นแฟนกันจังเลยค่ะ บ้าบ่หญิง เขินเดะดิ เฮาลองคบกันเบิ่งบ่ เฮาคงบ่สมกันดอก แต่กะซ่าง เฮาก็เป็นคือเก่า อย่ากลัวที่จะรักกัน เพราะรักไม่เคยทำร้ายใคร อย่ากลัวที่ต้องเสียใจ อย่างน้อยเราก็ได้รู้ในสิ่งที่ใจเราต้องการ อย่ากลัวที่จะรักกัน เพราะรักไม่เคยทำร้ายใคร อย่ากลัวที่ต้องเสียใจ อย่างน้อยเราก็ได้รู้ในสิ่งที่ใจเราต้องการ โด่งเอ้ย เตรียมตัวเด้อลูก เก็บเสื้อผ้า มื้ออื่นมื้อฮือเพิ่นสิพาไปกรุงเทพฯ หาเงินหาทอง ไปเตรียมตัวเก็บเสื้อผ้าเด้อ เพิ่นสิพาไปมื้ออื่นมื้อฮือน่ะ เฮ้ย แหล่ ไม่อะ แหล่ อย่าบอกเด้อว่ามาหาอ้าย มาหาอีแมว เอ้า คืองามขึ้นแท้ ไปเฮ็ดอีหยังมาเนี่ย บ่ได้เฮ็ดหยังเลย สวยธรรมชาติ ธรรมชาติหยังคือหน้าแดงแท้ เขาเอิ้นว่าเลือดฝาด สุขภาพดีหน้าก็ต้องแดงจั่งซี้ล่ะ เลือดฝาด แต่ว่าแถวบ้านอ้ายน่ะ เขาเอิ้นว่าดากลิงเด้จั่งซี้ เออ แล้วยังอยากฮู้อยู่บ่ เรื่องที่เคยถามไว้น่ะ แล้วยังอยากเป็นอยู่บ่ล่ะ อยากเป็น เป็นเลยบ่ อ้ายว่า แหล่กลับไปตั้งใจเรียนคือเก่าดีกว่าเนาะ มื้ออื่นเช้านี่ อ้ายก็สิไปกรุงเทพฯ แล้ว อีกหลายปีกว่าสิได้กลับมา อ้ายว่า เฮาเซาคิดเรื่องนี้ดีกว่าเนาะ อ้ายขอโทษเด้อ ว่าบ่ฮู้เด้ ลาวสิกลับมาผู้เดียวบ่ ลาวสิพาผัวมานำก็ได้ เอ้า ก็แม่นตั่ว ทำใจซะ อย่าคิดนำลาวหลายเถาะ มักบ่แท้ก็ได้ดอก เป็นคู่จิ้นกัน เลิศกะดอก สนับสนุนโดย เพอร์ซี่สกิน กูต้า ไดมอนด์เซต ผิวสวย หน้าใสครบ จบในเซตเดียว มาใส่เนาะ สาวชุดนี้ ออกไปใส่บอม ก็จะไปหน้าอยู่จังหน่อย ไม่อะ มันครีมอีหยังล่ะนี่ เพอร์ซี่สกิน กูต้า ไดมอนด์เซต ผิวสวยหน้าใสครบจบในเซตเดียว แม่น ครีมนี่ดาราใส่หลายอีหยังนี่ เขาใส่อยู่ทั่วบ้านทั่วเมือง บ่รู้จักหวา แต่ว่าซุมื้อนี้หน้าขาวอกโล่งเนาะ ว่าแต่ปกติใส่ครีมหยังอยู่ล่ะ บ่ใส่ เพราะว่าสวยแบบธรรมชาติอยู่แล้ว เพราะมีเคล็ดลับพิเศษ เคล็ดลับ แม่น มีเคล็ดลับบ่บอกหมู่ ใส่หยังอะ อุ๊ย บอกแหน่ ใส่หยังอะ บอกก็ได้ นี่ ข้าวสารเสกจากหลวงพ่อดำจากลุ่มแม่น้ำโขง แค่กำเดียวก็หน้าใส อีหลีติ แม่น นี่ไหนลองเบิ่งดู สิลองให้เบิ่ง ใสบ่ ลองเบิ่งบ่ หน้าใสภายในพริบตา ใส่หลาย ขาวหลาย ใส่อีก อุ้ย หน้าขาวปะคะ ขาวอยู่หวา ขาวใสพร้อม เอาอีก เอาหลาย ๆ ส่ำเก่าเลยนี่ โอ้โห ครับ ครับ อ่ะ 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 หน้าแดงดูมีเลือดฝาด โอ๊ย จะบ้าเหรอ ถ้ามันสิยุ่งยากขนาดนี้นะ นี่เลย เอาไปใส่ซะ เพอร์ซี่สกิน กูต้า ไดมอนด์เซต ผิวสวยหน้าใส ครบจบในเซตเดียว เอาไปใส่เลยอะ บอกยังว่าบ่ใส่ครีม เอาน่า ลองใส่จักหน่อยก็ดี ครีมนั่นน่ะ เบิ่งหน้าตาเดี๋ยวนี้ปานคนโดนของอะลูก สวยนะ จ้า บ่ บ่เอาแล้ว ใส่อีกจักกำ เข้าการไหน สดชื่น ยาวจักบาดกะดู ถึงหัวสิโปกกะโปก มีราคา โปกแบบดารา โปกแบบซุปตาอินเตอร์ โอ๊ย อีแมว มึงคือเดาคักเดาแน่แท้ มึงบ่ย้านปวดเอวปวดคอติ กูมีโตซอย โตซอยหยัง เหล้าขาวนี่บ่ บ่แม่นจ้า นี่แหละ ฉันใส่นี่ ยาน้ำสมุนไพร ผสมโคคลานตาทิพย์เกสร โอ๊ย ฉันใส่แล้วดีคักอีหลี ฉันสินั่ง สิยอก สิทังส่ำใด สิเดาแฮงส่ำใด ฉันก็บ่เจ็บบ่ปวด เพราะมีนี่โตซอยฉัน มานี่ฉันสิเต้นให้เบิ่ง อ๋อ และอีกอย่างหนึ่ง ผิวพรรณที่ดีๆจั่งซี้ ก็เพราะว่าโตนี่จ้า เฮ็ดให้ฉันสวย ดูสิคะ ฉันแนะนำให้เธอเอาไปใส่ เอาไปใส่เลยจ้า ยาน้ำสมุนไพรผสมโคคลาน ตราทิพย์เกสร โอ้ บ่ได้พ้อกันตั้งโดนน่ะ ผู้สาวคือหลายเนาะ อ้ายดุง มาแต่ตอนใดนี่ มาหม่องใดเอ่ยล่ะ โอ้ เปลี่ยนไปหลายซะแล้วเนาะ โอ๊ย ก็ไปโดนๆ เลี้ยงงัวถ่าจนหัวแดงหมดแล้วนี่ อ้ายมาเอาคำตอบ ยังอยากตอบอยู่บ่ล่ะ โอ้ย อ้าย บ่ต้องเอาดอกคำตอบน่ะ เอ้า แต่งโลด ถึงหัวสิโปกกะโปก มีราคา โปกแบบดารา โปกแบบซุปตาร์อินเตอร์ บ่มีไผย่องกะย่องเจ้าของกะได้เด้อ บ่ได้สะออนจักเม็ดดอกเธอ ไผสิอยากเจอกะลองเบิ่ง ถึงผมสิสั้นกะมันบ่ทันได้ยาว สิให้ไปต่อร้านเขา อุ๊ย บ่เอาคือกันละเด้อ เงินใช้อยู่บ้านกะยังขอแม่ใช้อยู่ละเธอ ถึงฉันสิผมสั้นเต๋อกะงามกว่าเธอกะแล้วกัน สาม สอง เริ่ม แต่ว่า ถ้าสิคืนไปเบิ่งในเรื่องเก่า อ้ายคงบ่กลับไป เพราะว่ามันจบไปแล้ว และที่สำคัญ อ้ายจำมันได้ทุกตอน เป็นหยังฮะ อ้ายมีคนใหม่เหรอ เพราะว่ามันจบไปแล้ว แล้วอ้ายก็จำมันได้ทุกตอนครับ เป็นหยังฮะ โอ๊ย ขอพัก 3 นาที เป็นหยังฮะ อ้ายมีคนใหม่เหรอแม่นบ่ อ้ายคือสิมีใหม่เร็วแท้ เฮาเพิ่งเลิกกัน อีแหล่แม่นบ่ โอ๊ย อีกแล้ว เฮาก็เพิ่งเลิกกัน อ้ายคือสิมีใหม่เร็วแท้ คัท พระเอกยิ้ม สมาธินะ ห้า สี่ สาม สอง แอคชั่น แต่ถ้าสิให้กลับคืนเบิ่งหนังเรื่องเก่า อ้ายคงบ่กลับไป เพราะว่ามันจบไปแล้ว และอ้ายก็จำมันได้ทุกตอน คัทก่อน น้องก๊อฟมองกล้อง แอคชั่น ไป แหม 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 คักเนาะ เอาอย่าเป่าเขามากเลย เอาว่าเห็นช็อตนี้พอดี ค่ะ ตอนนี้กะเป็นช่วงถ่ายทำอยู่เนาะค่ะ กะว่างเว้นจากการหว่านปุ๋ยค่ะ กะมานั่ง ปีนบักขาม กับอัน อันนี้เพิ่นหมากหยัง เกษตร เกษตร หมากเกษตร ก็ฝากพี่ฝากน้องนะคะ ติดตามหนังอีสานเลิฟสตอรี่นะจ้า ตอนนี้ก็เป็นตอนแรกค่ะ ใกล้ออนแอร์แล้ว ฝากติดตามด้วยนะจ้า อุ้ยพระเอกหล่อคักแซ่บแฮง บุญก็เป็นนางเอก เหมาะกัน เหมาะสม พูดเลยว่าเหมาะสม ฝากถึงนกพงศกรนิดนึง ขีดเส้นใต้เขาว่า ใหญ่เลิศแซ่บอะค่ะ ใหญ่นี่หมายถึงขาใหญ่อีหลี หมายถึงนกพงศกรใช่ไหม อ๋อ ใช่ค่ะ ปีกบ่งปีกช่วงนี้ใหญ่ค่ะ เลิศล่ะ เลิศ เลิศนี่คือเสียงเลิศจ้ะ อ๋อเหรอ จ้ะ แซ่บล่ะ แซ่บ ว้าย เป็นยิ่งฝืนใจ